방금 사진 나온 것처럼 코도 아프고 이렇게 목도 자주 붓고 소화도 안 되고 뭐 이런 여러 가지 복합 증상이 나올 때는 이때는 뭐 어떻게 해야 되는 거예요? 네, 정확한 진단을 위해선 우선 이제 증상의 원인을 봐야 되는데요. 호흡기내과라든지 소화기내과라든지 이 전문의를 찾아서 검사를 해보는 게 정확하겠지만 만약 다른 장기에 특별한 이상이 없이 이런 증상들이 복합적으로 나타난다. 이런 경우는 바로 내장 지방을 의심해봐야 돼요. 내장 지방이요? 네. 그냥 지방이 내장 지방? 사실 내장 지방이랑 저 아까 증상이랑 관계가 있을 거라는 생각을 한 번도 해본 적이 없거든요. 조금만 움직여도 숨이 차는 증상. 네. 이 증상도 내장 지방과 관련이 있을 수가 있습니다. 왜요? 근데 우선 내장 지방이 증가하면 단백질, 그러니까 지방, 근육이 줄어들게 되는 거죠. 그러면서 폐활량에 문제가 있을 수가 있고요. 내장 지방이 많이 생기면 복부 안에, 배 안의 압력이 올라갑니다. 그러면서 횡격막을 압박해서 횡격막의 움직임을 방해할 수가 있기 때문에 이 역시도 폐활량을 감소시키는 데 영향을 준다는 이야기들이 있거든요. 네. 그래서 혹시 특별한 질환이 없는데도 조금만 움직여도 숨이 차다 이런 증상이 있으시다면 내장 지방을 한번 의심해 보시는 게 맞겠습니다. 맞네요. 그러면 코골이하고 내장 지방은 무슨 연관이 있는 거예요? 그러니까요. 복부 비만이 좀 심해지면 목에도 좀 살이 찌면서 목 둘레도 좀 두꺼워지거든요. 그럼 상대적으로 기도는 좀 좁아지니까 호흡이 좀 불편할 수 있죠. 그리고 혈관도 압력을 받으니까 이제 앞면으로 올라가는 혈액순환도 안 되고 임파선순환도 안 되고 그러다 보니까 코골이가 생길 수가 있습니다. 그래서 내가 없던 코골이가 생겼다. 그럼 아니면 코골이가 최근에 좀 심해졌다 그러면 최근에 내가 배가 이렇게 나오거나 살이 찐 건 아닌지 한번 살펴보고 만약에 그렇다고 했을 때 코골이를 치료하기 위해서는 일단 살을 빼는 게 우선이라고 할 수 있습니다. 선생님 지금 문득 말씀 듣고 궁금한 게 코골이 말고 코로 웃는 분들이 있거든요. 그건 뭐예요? 입으로 못 웃고 웃을 때 이렇게 코로 이렇게 웃는 분이 있어요. 코도 이렇게 먹으시면서 그런 분도 약간 이상한 거죠? 근데 지금 코골이가 제가 있어요. 그러니까 웃을 때 코로 웃으시잖아요. 예. 잠깐 얘기를 듣다 보니까 제 증상 같긴 한데. 그러니까. 제가 사실 소화도 잘 안 되고 약간 이게 식도염 같은 것도 좀 이게 있거든요. 영유색 식도염이 있으니까. 근데 걱정돼요. 이것도 무슨 관계인지가 궁금해요. 이 복부 비만이 있는 분들은 대부분 역류성 식도염을 진단받는 경우가 많아요. 근데 그 이유가 뭐냐면 여기 내장 사이에 지방이 많이 끼다 보니까 복부의 압력이 증가를 하게 되고요. 간혹 이 비만하신 분들 중에 저한테 와서 선생님 좀 위가 준 것 같아요. 조금만 먹어도 막 배가 불러요 이러는데 위가 준 게 아니라 이 지방이 위를 누르니까 많이 못 들어가는 거죠. 그래서 사실 더부룩함도 있지만 역류가 더 쉽게 일어나게 되고요. 뿐만 아니라 이제 소화를 담당하는 장도 눌리겠죠. 고갑이 증가를 하니까 그러다 보니까 만성적인 소화불량에 시달릴 수가 있습니다. 그래서 이 내장 지방이 많아지면 역류성 식도염, 소화불량 이런 걸 달고 사실 수가 있습니다. 그러니까 사실 뭐 지방이라고 해서 다 같은 지방이 아닌 게 이 내장 지방이 안에 있는 장기들을 누르니까 더 많은 질환을 지금 일으킬 수 있다는 거죠.